ช่วยพิมพ์เยอะอัปเสียงตื่นเต้นสมุกันเองเปลี่ยนเลยจูโซบาร์เลยที่จะบัดตื่นหน่วยกูจะมาลุยถวยกับซูซี่เต้นสับไปท้าบาร์เลยที่จะบัดจีชูน่าเสียงยามตื่นหน่วยกันรอหลังจากมีวันนี้ก็มองหลังแค่สิ่งสังเกตงูสิ่งสังเกตได้ข่ายลูกอาจจะต้องนึกจากกูเดซอมีงาเสจจอดที่อาญาชีเรดเรนลินเนจเวกลิงเอตัวกูเปลี่ยนไปสวยผู้จูซาร์เรลูดสูกูเทียนเอเอก็พิคพันสิเคเรดเรนงูยี่เปลี่ยนกลุ่มนี้ก็ตีบอดีรักขันวยเลยามีเอก็คนยานีบากูติงสิเคเรดเรนติงนี้มีเนทสิ่งสังเกตก็เล่นจีพิคมูจาวกวนชาวลาลวยทาเรอมีอุตมิตรที่ค่ายดังยาเรตเรนเนอดูตะชาตเรนด้วยกูเลยสุสีทาบาร์เรกชิมปีเนไลน์สามยูนีมองไลน์แค่สิช่องสแกงูสิกองสิกาใจค่ายลูกเลี้ยงเงินเซอูอปาวินอจัตตานะจักกูเดซองเคบาร์เรที่ค่ายดังยาเรตดูริกาอจาวงาเซจอชีบาร์เรออตุบาลากูเยนยาสัตนายควยวินจิมาผิดปวาเคบาร์เรအဲ့ဒီတိုက်ခိုက်မှုဟာဘယ်လိုလက်နက်မျိုးအသုံးပြုပြီးတိုက်ခိုက်လဲဆိုတာ KNA ဘက်ကလည်းအတိမပြုနိုင်သေးပါဘူးမုံလိုင်းခက်စစ်ဆောင်စခန်းတိုက်ခိုက်မှုမဖြစ်ပွားခင်မှာလိုက်စာမှာရှိတဲ့ AA တပ်စခန်းကိုလည်းစစ်ကောင်စီကလက်နက်ကြီးနဲ့ပစ်ခတ်လို့ AA တပ်ဖွဲ့ဝင်တဦးတေဆုံးပြီး10ဦးဒဏ်ရာရရှိခဲ့ပါတယ်စစ်ရေးနိုင်ငံရေးရှုံးနိမ့်နေတဲ့စစ်ကောင်စီဟာလူထုထောက်ခံမှုမရှိတော့တဲ့နောက်လက်နက်မဲ့ပြည်သူတွေကိုအညာအကာဒထားပြီးတိုက်ခိုက်နေပါတယ်မြေပြင်ထိုးစစ်ဆင်ဖို့အင်အားချိနေလာပြီးတနိုင်ငံလုံးမှာရှိတဲ့တော်လရင်ရာစုတပ်စခန်းအပြင်အရတားပြည်သူတွေရှိကျေးရွာတွေမှာပါလေကြောင်းတိုက်ခိုက်မှုတွေတရားလက်လွတ်ပြုတ်လုံနေတယ်လို့ညီနောင်မဟာမိတ်သုံးဖွဲ့ကထုတ်ပြန်ထားပါတယ်။မုံလိုင်းခက်စစ်ဆောင်စခန်းတိုက်ခိုက်ခံရတာနဲ့ပတ်သက်လို့ကချင်လူထုနဲ့ KNA တို့နဲ့အတူတတွေးတရားထဲရက်တီကြောင်းညီနောင်မဟာမိတ်သုံးဖွဲ့ရဲ့အောက်တိုဘာ10ရက်ထုတ်ပြန်ချက်ထဲမှာဖော်ပြထားပါတယ်။ကုလသမဂ္ဂမြန်မာဌာနေရုံးနဲ့ကုလသမဂ္ဂကလေးများရမုံငွေအဖွဲ့ UNICEF ကလည်းလူထုကိုအစုလိုက်အပြုံလိုက်တိုက်ဆုံမှုဖြစ်စေတဲ့ဘုံကျဲတိုက်ခိုက်မှုပြုလုပ်နေတဲ့စစ်ကောင်စီရဲ့လုပ်ရဟာလက်ခံနိုင်စရာမရှိကြောင်းထုတ်ပြန်ထားပါတယ်စစ်ကောင်စီရဲ့ပြန်ကြားရေးတာဝန်ခံဘိုးချုပ်ဇော်မင်းထွန်းကတော့မုံလိုင်းခက်စစ်ဆောင်စခန်းကိုလက်နက်ကြီးတွေနဲ့ပစ်ခတ်တာမရှိဘူးလို့မီဒီယာတွေမှာညင်းဆိုထားပါတယ်မီရွေတူဖို့ဒေတာခန်လူထုတွေရဲ့လယ်ယာမြေဧက900နီးပါးကိုငွေကြီးပလဲကုမ္ပဏီကတင်ယူထားတယ်လို့ဒေတာခန်တူကရွှေဖြည်မြေကိုပြောပါတယ်။ပြီးခဲ့တဲ့ဩဂုတ်လတုန်းကတီဘောမြို့နယ်နမ့်မဒေတာရှိလယ်ယာမြေတွေထဲမှာမြေတူးဆက်ကြီးတွေလာချပြီးကြောက်မီရွေတူဖို့ပြင်ဆင်နေတယ်လို့ဒေတာခန်တူကပြောပါတယ်။ကြောက်မီရွေတူဖို့ခွင့်ဟာ2022ခုနှစ်ကလေးကတတန်းကုန်ခဲ့ပြီးဖြစ်ပေမဲ့စစ်ကောင်စီကထပ်မံခွင့်ပြုလိုက်လို့အခုလိုလဲရမြေတိုင်းတဲ့အထိဖြစ်ပေါ်လာတာပါအဲ့ဒီစီမံကိန်းကြောင့်အောက်တိုဘာ1ရက်တုန်းကငွေရီပလဲကုမ္ပဏီရဲ့ကြောက်မီတွေတူးဖော်ရေးလုပ်ငန်းကိုကန့်ကွက်ဖို့နဲ့နမ့်မဒေတာခန့်တွင်နဲ့အတူရပ်တည်ဖို့လူထုတချို့ကဆန္ဒပြတောင်းဆိုခဲ့ကြပါတယ်ကြောက်မီတွေတူးဖော်မဲ့ဧရိယာမှာနမ့်မဒေတာခန့်တွေလောက်ကင်စိုက်ပျိုးကြတဲ့မြေနေရာတွေဖြစ်ပါတယ်ရေကိုအသုံးပြုစိုက်ပျိုးရတဲ့လေကွက်တွေရဲ့ရေထွက်ဦးနေရာကိုတူးဖော်မှာဖြစ်တဲ့အတွက်ကြောင့်မိသားစု300ကျော်ရဲ့စိုက်ပျိုးမြေကိုထိခိုက်မှန်းဖြစ်ပါတယ်။နမရွာပြင်ပိန်ဆိုင်နာကွန်နာနန်ကုံပောင်စတဲ့ဧက900နီးပါးဟာကျေးရွာပိုင်နေမြေတွေဖြစ်ပါတယ်။တနတ်မောင်ပျောက်လို့ဆိုပြီး SSPP ကတက်တန်းတစ်တူးကိုသူ့ရဲ့အထက်အရာရှိတွေကတိတ်ဆုံးတဲ့အထိရိုက်နှက်ပြီးရွာခန့်တွေကိုတနက်မောင်ပြန်ရောခိုင်းတဲ့တရင်တင်ဆက်ချင်ပါတယ်။အောက်တိုဘာ9ရက်တုန်းကရှမ်းပြည်နယ်တောင်ပိုင်းမိုင်းကန်မြို့နယ်ဖားခေါင်ကျေးရွာအုပ်စုမှာအသက်25နှစ်အရွယ် SSPP တပ်သား1မိုင်းအကျွေကသူ့ရဲ့တနက်မောင်ပျောက်လို့သူ့ကိုတိတ်ဆုံးတဲ့အထိရိုက်နှက်တာခံရပါတယ်။ဒါအပြင်သူယူပျောက်တဲ့တနက်မောင်ဖို့သိန်း20ကိုလည်း SSPP SSA တပ်ဖွဲ့ကရွာသားတွေကိုပြန်ရောခိုင်းပါတယ်။မိုင်းအကျွေဟာအထမတပ်သားစုဆောင်းခံရပြီးတူတာဝန်ထမ်းဆောင်တာလေးလပဲရှိပါသေးတယ်ပြီးခဲ့တဲ့မေလ21ရက်တုန်းကလည်းမိုင်းကန်မြို့နယ်ရန်လွယ်ရွာအုပ်စုကကျွေးရှာတဲ့ကွန်ထွေးကို SSPP SSA ကပြစ်တက်ခဲ့ပြီးငွေ9သိန်းနဲ့ရွာသားတွေကိုနှစ်သိမ့်ခဲ့ပါတယ်မေလ9ရက်တုန်းကလည်းမိုင်းကန်မြို့နယ်မှာပဲအမျိုးသားတဦးကိုမိမြိုက်ပြီးစစ်ဆေးမှုပြုလုပ်ခဲ့ပါတယ်ဒီဖြစ်စဉ်ကိုလည်း SSPP တပ်ဖွဲ့ကလှုပ်တယ်ဆိုတဲ့အကြောင်းကိုဝန်ခံထားပါတယ်
SSPP เล่าชาเรนเนียเดียร์รวยมาฉันลุงโยอับเจแต่ชาตายน่าลุเนสุดเลยกูเลยเดียร์ธรรมตัดตาสุสานารีพิลล์นี่บาร์เองไม่ไอจุยใจตะขยันอะไรเนปตะโล SSPP เอ็ปย่อยสุขุนสุดูผมมุ่งสายพงหางูฟงเนจูซาสัตว์เคบิเมและแคมป์ชีจารามชิบาบูคนรวยท่าเร่อมีตัวมีตัวอุโก้เข็มป้อมเช็ดตัวกับเจ้าชายยาเร่ที่ใจนั่นโลกกวนเจ้าจักเข้าไปตั้งที่ร้านน้ำเสียมอยู่ในมันลงชัวมากวนนั่นล่ะรวยท่าเร่สนิทเช็ดตัวก็อาจจะมูลาเร่อัตนาสนิทเช็ดตัวพบยันเนลุสุสวยบิดออกมาใจนั่นเข้าไปสนิทเช็ดตัวมาลามีเอวันใบก็การไล่ราจาวกวนเจ้าจักเข้าไปตัวสนิทมองนะฮะไอ้ท้องตาโกลาเวชิบาเตเร่เข็มบอมเจตุกาดิโลจายนันในสัตดาต้องเจนชิเคบาบีอะคุโลจายนันนี่เร่เข็มบอมเนี่ยสบีมาป้อนนายโนบุลมาลามิกาชูพิมิโกเปียวบาร์เร่และชิมาโรเข็มบอมเจตุโกปลังปีเนลุมยาวเยตอูกาพันซิกาอะมุพุนทาเร่ลุดีอาบาร์เร่เปียวซงตัวเร่อุนิตาฮาเตซงตัวบีลุตรินจายาราจาวมิตาสุเวนิกาอะตุบาชูอะลุลุเปไลบาร์เร่สัตย์มาสิ่งที่ยังดงอากุขันยูเนคุมงยาตาอุนิตันฮะตอนแรกตัวเองมีเรื่องจริงอันนี้เป็นล่าเชิงเล่ามาเปลี่ยวส่งตัวไปเลยที่รักหนูเปลี่ยวไปเฉยยาอุนิตันเปลี่ยนล่าเรื่องมาสิ่งสิ่งสิ่งยี่กุเกมุทานาโชสักก็ค่ะสักคนละเอาคันข้ามายาง่าคนเลี้ยง่าคนคนสิจาวเนตัวบีพันขันยาลับเชิดลูกเปลี่ยวไปเลยสิ่งสิ่งก็อุนิตันอุตับเชิดจาวตัดเดือดท้าวท้าก็พอตาสวยขนาดเลยขโมยยาตาเนี่ยกูสิ่งของสิ่งที่พอดีกูรันเปลี่ยวไปแค่เลยลูสูบาร์เออุนิตันสิ่งนี้เนี่ยสังเกตุเลยเอริยาตาเนี่ยกูเปลี่ยนอยู่ตัวขึ้นมาเลยสังเกตุมาปกติแต่เด็กพี่สิเทิดหามากูสูยิงลูเอริสังเกตุสิมลาเวพี่ท้าแค่เลยลูเปลี่ยนยาวลาเรียาตาเนี่ยกูเปลี่ยวบาร์เออุนิตันเนี่ยอัตุบาชูลูกูอัตุบาชาวยากาจูลูไปเข้าบาร์เอัลลูลูกไปเข้าไปเมื่ออุนิตันยังเตรียมจะเล่ากูสั่งเล่าส่งสารนี้เสร็จไปแล้วพอตาสวยขนาดเลยชัวร์ตันนี่เอาเลยอุนิตันยังจะเอาหลังหูมาด้วยเข้าลูชัวร์ตันเองก็จะทิพย์ไม่ชงนายเดบับบูอุนิตันเปล่าส่งเนี่ยใช่ไหมเอริเดราจวนสิ่งสิ่งต่อไปดูสิอปองปานเนี่ยตั้งแต่เมื่อเทียนเอาอีรูได้ป่วยพิบวาร์เฉยพิบวาร์เเราไก่มาเดียวในงานตาต้องอย่าจกูกูกันเยอะแต่พอกับพันซีบีเดียวอาณาไปหนึ่งทางเลือกยังไปเขตเดินเดินสัตว์ชิมาเลยเดียวมาวันนี้นี่แหละเนี่ยยี่มาในงานเที่ยวยาวลาเดเดียวในงานตาต้องอย่าคุณสักคนอู้กูพันซีเลือกยังไปเอจังเอาจบคุณยันยันไปมาทุกยันจีน่าเข้าไปเลยพันซีท่านเนี่ยเดียวในงานตาด้วยกูยันลงใจเนื้อสัตว์จะอยู่สักมาเลือกยังไปเขตอับชิบาเลยเดี๋ยวมีมาเนี่ยสัมยุมีมาปีพัชมูเซ่ลาวไก่ว่าปีในเรื่องมาเตรียมเว้นออนไลน์เวลินลาวไก่นี่แหละเดี๋ยวในงานตาเรือก็เดี๋ยวอสุยานเนี่ยเดินนาราเอาชาวเยโรเนี่ยปูปังพันซีมูเรลลาวนี่ไปเลยสัตย์มาเชียร์ดงอาว่าปีมาลาวลาวนี่แหละเดี๋ยวในงานตาแต่ท่านเนี่ยคุณอู้กูเลยว่าเยอะแต่พอกับพันซีบีเดี๋ยวอันนาไปงูเลยจังไปเข้าไปเลยสัตย์มาสักเช้าอย่างนั้นเลยมูเซมิโอมาสิ่งสิ่งนี้ปีดูสิอปองปารูปูปองมีจ้าพียงออนไลน์เวลินลงงานลูกันดูเดียวในงานตาอายุเดียวจะกูพันสิเข้าไปเลยเนื้อสัตว์ที่จะคุยตะขาตรงกับยูโรเดนิอาโกทิมโพขยันละว่ากันมูงาลูไม่งาเจคงงาเดรินตินสัตย์มาเลยเนื้อมาเดียวเนื้อสัตว์มูเซมิโอมาเดียวปีพักกูลูกใจเอาลูกันลูดูเรโกเนื้อสัตว์ที่จะคุยตะขาตรงกับทบเป็นเนื้อมาเลยไอ้ตะขาตรงกับทบเป็นเนื้อโกลูเรทิมโพละว่ากันขยันมูงาลูไม่ขอทาราพิบาร์เลยขยันมูขอทาราไอ้ดิลูไม่ด้วยฮะก็เลยเอาชาวดูเรโกเสียสูใจมามีเด็กปงยัยดูเรโกเลยปงพี่ขยันมีอยู่ลูเนื้อมาเลยเนื้อสัตว์ก็ด้วยมาเดียวพักกูวิ่งขึ้นอยู่ไหลบินเอาเดี๋ยวปีพักกูเอาตัวเราลงดูเรียบจ้าลาบาร์เลยปีแค่เสด็จมาสักเช้าอย่างงาเดี๋ยวปีพักวินพูตะการตรงกับอยู่เราดูเรียบเจเนจโลเอายาวตรงใจจอมูเล่เข้าบาร์เตเร่เล่นเนื้อเยอะก็เล่นเงาตัวอู้กูเปลี่ยนเป็นสวยผู้จูซานี่เร่ลุงเงาตัวสู้กูตั้งตั้มรอกันหันตาปีแค่บีตัวอู้เตะส่งมีดมาหน้าอู้เอชิมพามีท่าบาร์เร่ฉันปีเนี่ยมีเอาไปนั่งคำโยนเนี่ยมา
กลิ้งเหงื่อเปลี่ยนไปสวยผู้จูซาเร่ลุงเหงาอู๋นำแคมนำพักการลำไปมาเทียนเอาเอกหันตาหนังเขวาร์เร่เอรีลุงเหรอสีลาเร่ก้าโก้เทียนเอาเอ็ดพวกกาตาไล่ใช่มาก้ามองชอบยีราจาวจิกขยามาเดียวเตะส่งตัวบาร์เร่เอรีลุงเหรอก้าการนั้นเนี่ยนำพักการพักกูอูทีวีอเมียวตาเลี้ยวเนี่ยอเมียวตมีตัวอุปเชบาร์เร่เปลี่ยนไปสวยขยันเลยกลิ้งเงยปาลาเลยก้าโก้จิกขยามาหนังบีกลิ้งเงยโก้เกตินหนังเขวาร์เร่เจมปีสวยเลยพอเทมาการที่จีลุ่มยาวจ้าบีแต่ยังแข็งมีด้านเดือดลุ่มยาวจ้าบาร์เลยเจมปีสวยแข็งเลยกลิ้งเงี่ยมาเลยเดี๋ยวนี้เงี่ยชีราจาวเสกุตามุขแข็งอยู่ในบาร์เลยแต่ยังแข็งเดือดก็ต้องตั้มรอกับพันสีท้าบาร์เลยสิตาอันนาเต็มีสกังสีเอาชัวร์เลยกาละแต่ในงานลงเดียวบริกิเมบีเชื่อมยาวมาโคมุลุยมุดมยาไตมุเจมปีสวยมุเลยพิบวานในบาร์เลยถ้าจีมุ่ยเสวาด้วยอร่อยดูยังเวนายมีหลังก็จะไว้ในเล็บปมยาลาบาร์เลยมหาเมฆนภจันสีเย็นในงานเย็นเนี่ยมีตาลุ่มยาวเย็นลงงานด้วยกูสำหรับปูปังสังยาจามีลมหาเมฆตะพบพิเดพีเอสเอฟทีเอ็นเอเนี่ยเอสเอสพีพีเอสเอสเอโรปูด้วยทุกอย่างชัดเจนทุกอย่างลาบาร์เลยที่เขาได้สัตย์มาณจุดตรงยาตรงอ่ะกูเคยมีเนี่ยไม่อยู่เลยเดียดมาเอาเช็ดตัดด้วยจานน้าเลี้ยมูเลบีเอชิ้นชิ้นพิคมูพิบวาบีน้าวนับพัดตะพวกังสาวเนตัวส่งบีน้าวเอาตัวว่าเสียมาปูเดตตะพวทัดทุกยันชัดทุกยันเคราพิบาร์เลยเอชิ้นชิ้นจานน้าเลี้ยมูเลมาจินจาวมหาเมย์จ้าไม่พัดปนิพกาตาพิบีพิบวาเคราดีกูอภิญญาติมปงเชบีน้าวน้าวทำมาพิอังติงคันสายุพอดว่าส่วนเรื่องนี้นั้นพิชินเคราโลพบยาทาบาร์เลยเนี่ยมีเช่นที่สบีปูปังเล่าชาเร่ที่นาเอเน่เอสเอสพีพีตะพอดูฮะนับเพื่อพูดสิจับยัดนาปอบเปล่าลาวากะมหาเมย์พูดสิเช่นเช่นกังส่งยินนายด้วยส่งพิเศษมีชิจิยินในมือเรื่องตัวมีสองยายนตะพอดูส่งพิเศษนั่งเขียงทบยันชามาปาชิบาร์เร่สิกังสิตาพิคเดลเลนเนจิจ่ายเอาเปล่าเกลือกงวันเตตุที่มันเดียยาชิเขบาร์เร่ออกตัวกูยันนี่เลยสนานายวันจันทร์เช้าเหนียวตีนิมโยเน่กังโชจีว่าเชื่อกูสิกังสิตากะเล่นนาจีพิคโลกงวันช่างลาเลยท่าเร่กงวันเตตุที่มันเดียร์ยาสิเขวาร์เร่สิกังสิตาพ่อฮะออกตัวเช้ายากเร่กะเล่นนาจีเร่อุติยามะพิคนิราบะเอริเล่นนาจีเร่กะกวนก็ตั้งคันเป็นกันกังโชเป็นห้องซาเร่จีว่าริมาจ่ายเอาบีเดี๋ยวคันนี้ก็เบลุยาโตตองนี่ทวีปเต็งชาวเนียบาร์เลยแล้วนั่นจีจีซาที่มันเดียร์ยาเรมยูจะมีมาน้องจอเนี่ยเต็มปารีมาเดียร์ยาสีทาบาร์เลยเดียร์มันสวยงามจังชัวมาเบสกูตามุขันอยู่ในเรือตียาบาร์เลยตั้งเดี๋ยวเนี่ยฉันจีตะคุยงาทุชาเรตเรนวิโกสุสีเต็งสับปิดวาระบ้าช่วยพิมพ์เยโกสามโยจิชูน่าเซนเปเรปริตามยาอาลองชวนแลนฉันยีจาบาสิเช่